ว้าวว้าวอู้ยูทมว้าวลูกทมมันแดงว้าวนี่มึงบ้าเฮ้ยเหลืองสมบูรณ์มวยจีดสอดออกว้าวโอ้จีดลูกโอ้ว้าวเวลามันเป็นอะไรว้าวว้าวอู้ยูทมว้าวลูกทมมันแดงโอ้เอ้ยโอ้โหเอ้ยแต่หน้าสนับเติมมันด้วยเต้ว้าวทมมันโอ้โหนี่นะปันอู้นี่ปีอ่ะจับมานานไหนสิว้าวทมอยู่ว้าวเธอคำถูกอีกนี่โอ้ยตุ๊บปนมันว้าวไอ้นี่แต่ไม่เคยมีผมมาตุ๊บปนนั้นเลยว้าวถึงหมดจานเลยดูออกนั่นแหละว้าวไอ้ตึกเลยจังตึกเลยตึกจังเอาตึกชิวชิวยันว้าวดูผมออกโอ้ดอกก่อนแต่คือยังลูกสะอาดได้ลูกไปให้สะอาดเลยปนมันเลย
cái này rồi vậy lá nè ta lơ nắp một xa đây các bạn mấy túi thế này cái xó xá này nó sẽ bố lan từ cái rẹo này wow từ cái rẹo đấy liền dụng mình làm đợt cỏ nhìn là cục nè wow nè tay men wow to hom con trai vía đi wow tay chân thế wow mà Tommy mà có mừng phần nào này oh my god con biết à ui con tay cầm nè nó tay con tay chọc thom thom đi oh my god oh trời con tay cầm lưng cái bố tay cái bố